వెల్కమ్ బ్యాక్ టు మై ఛానల్. మన యూట్యూబ్ ఛానల్లో ఏ టైప్ ఆఫ్ వీడియోస్ వస్తుంటాయో చూడండి ఒకసారి. ఈ టైప్ ఆఫ్ వీడియోస్ అయితే మన ఛానల్లో వస్తూ ఉంటాయి. సో వీడియో నచ్చితే మాత్రం చూసిన తర్వాత ఒక లైక్, షేర్, సబ్స్క్రైబ్ మాత్రం మర్చిపోకండి. 11 months నుంచి వెయిట్ చేస్తున్నా ఈ డే గురించి. సో ఫైనల్గా ఆ డే అయితే వచ్చేసింది. సో ఇప్పుడు మనమైతే మన కొత్త కార్ డెలివరీ చేసుకోవడానికి వెళ్తున్నాం. ఏం కారు ఏంటి అనేది మీరు ఎవరైనా గెస్ట్ చేస్తే కామెంట్ చేయండి. సో ఇప్పుడు ప్రస్తుతానికి అయితే షోరూమ్కి అయితే బయలుదేరుతున్నాం. షోరూమ్ దగ్గరికి వెళ్ళిన తర్వాత కలుద్దాం. ఇప్పుడే షోరూమ్ దగ్గరికి అయితే రీచ్ అయ్యాం. కొంచెం కెమెరా సెట్ చేసుకుంటున్నాను. ఇది మన పాత వెహికల్. ఏ కారు ఏంటి అనేది మీ కామెంట్స్ గురించి అయితే వెయిట్ చేస్తూ ఉంటాను. కామెంట్ చేయండి. దిస్ ఇస్ మహీంద్రా షోరూమ్. ఏదో కార్ మీద పెట్టు, అలాంటి వదిలికి ఇచ్చే, కింద పెట్టకూడదు. ఈ కవర్ లోపల ఏ కారు ఉందో ఫస్ట్ కామెంట్ గురించి అయితే వెయిట్ చేస్తూ ఉంటాను. రెడీ నా ఆశ నెరవేరిందన్న. కంగ్రాచులేషన్స్ అన్న, కంగ్రాచులేషన్స్. వదిన గారు వెళ్ళండి, వదిన గారు మీరు కూడా వెళ్ళండి. వదిన గారు నువ్వు కూడా వెళ్ళాక అందరూ మీ మంచి మనసులతో అందరూ ఆశీర్వదించండి. మాస్టర్ ఒకసారి చూడండి, మాస్టర్ చూడండి ఒకసారి. కంగ్రాచులేషన్స్. వదినా నువ్వు కోయండి అన్న, వెళ్ళి పట్టుకెళ్ళు అన్న. ఫస్ట్ మీరు వదినా నువ్వు కోయండి, సరిపోద్ది. పట్టుకోండి.
వదిన గారు రైట్ సైడ్ రండి. వెహికల్ అయితే మొత్తానికి షోరూమ్ నుంచి డెలివరీ తీసుకున్నాం. ఇక్కడి నుంచి డైరెక్ట్గా సాయిబాబా టెంపుల్కి అయితే వెళ్తున్నాము. సో ఈ బండి పూజ అయితే సాయిబాబా టెంపుల్లో చేయించబోతున్నాను. నాకైతే చాలా ఎగ్జైట్మెంట్గా ఉంది. దగ్గర ఈ వెహికల్ గురించి 11 months లిటరల్గా ఎప్పుడు వస్తుంది అని ఎదురు చూస్తున్నాను. ఫైనల్గా ఈరోజు ఇది నా చేతిలో ఉంది. సో ఇకపై నుంచి అన్నీ మన కార్ బ్లాగ్ స్టార్ట్ అవుతాయి. సాయిబాబా గుడి దగ్గరికి వెళ్ళిన తర్వాత కలుద్దాం. దగ్గర మీటర్లు ఉంటాయి, పెట్టేసి దండం పెట్టు. అది హోల్లా లేదా వదిన గారు? రా డెలివరీ అయిపోయి పూజ అయిపోయి సరదాగా ఫ్యామిలీతో బయటకు వెళ్ళి డిన్నర్ చేసి అదైతే షూట్ చేయలేదు. సో అప్పటికే నాకు ఓపిక అయితే లేదు, ఇంకా షూట్ చేసే ఓపిక కూడా లేదు. కొంచెం ఫ్యామిలీతో గడపాలి అని చెప్పి నేను అదైతే షూట్ చేయలేదు. సో హ్యాపీగా డిన్నర్ చేసి కొంచెం సరదాగా బయట 2-3 ట్రిప్స్ వేసి అయితే ఫైనల్గా ఇంటికి అయితే రీచ్ అయ్యాం. సో ఇకపై నుంచి మన అన్ని కార్ బ్లాగ్ స్టార్ట్ అవుతాయి.
సో ఎలా స్టార్ట్ అవుతుంది కార్ సంగతి, యాక్సెసరీస్ కావచ్చు, లేదంటే కార్ మెయింటెనెన్స్ కావచ్చు, లేదంటే ఈ థార్ దాని గురించి టోటల్ డీటెయిల్స్ మన ఛానల్లో అయితే ఉంటాయి. అట్లనే ఇకపై నుంచి మన అన్ని కార్తో ట్రావెలింగ్ బ్లాగ్స్ ఉంటాయి. ఇక్కడ దాకా మీకు వీడియో నచ్చినట్టయితే లైక్, షేర్, సబ్స్క్రైబ్ మాత్రం మర్చిపోద్దండి. సైనింగ్ అప్, బై బై.